హలో ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్ మన ఫార్మసీ. ఈరోజు మనం తెలుసుకున్న టాపిక్ ఏంటంటే దగ్గు లేదా కాఫ్ అంటే ఏమి, మరియు దగ్గు యొక్క రకాలు ఏంటి, దగ్గు రావడానికి గల కారణాలు ఏంటి, మరియు కరోనా దగ్గు గురించి వివరంగా తెలుసుకుందాము. అంతకంటే ముందుగా మన ఛానల్ని సబ్స్క్రైబ్ చేయని వాళ్ళు ఉంటే సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి. ఇక టాపిక్ తీసుకుంటే దగ్గు లేదా కాఫ్ అనగా శ్వాస మార్గం ద్వారా ఏవైనా అవాంఛిత పదార్థాలు లోపలికి ప్రవేశిస్తున్నప్పుడు వాటిని బయటికి పంపించేందుకు మన శరీరం చేసే బలమైన ప్రయత్నమే దగ్గు అని అంటాము. చాలా దగ్గు మందులు తాత్కాలికంగా దగ్గును అణచివేస్తాయి, కానీ లోపల అస్సలు సమస్య అలాగే ఉండి అది మరింత ముదురుతుంటుంది. దగ్గు రకాలు: 1. కఫం లేని పొడి దగ్గు. 2. మామూలు కఫంతో కూడిన దగ్గు. 3. రక్త కఫంతో కూడిన దగ్గు. దగ్గు రావడానికి గల కారణాలు మనం చెప్పుకున్నట్లయితే చాలా రకాల ఊపిరితిత్తుల సమస్యల్లో దగ్గు అనేది ప్రాథమిక లక్షణం. దీనికి గల కారణం ఊపిరితిత్తుల్లో పేరుకుపోయే రకరకాల స్రావాలని బయటకు పంపించేందుకు దగ్గు సహకరిస్తుంది. గాలిలోని రకరకాల కాలుష్యాలను, విషతుల్యాలను లోపలికి పీల్చినప్పుడు కూడా దగ్గు మొదలై వాటిని బలంగా బయటకు తోసేస్తుంది. ఇక ముక్కులో ఇన్ఫెక్షన్ వల్ల కూడా దగ్గు రావచ్చు. అలర్జీ, సైనసైటిస్, గొంతు నొప్పి, వీటన్నిటిలో కూడా దగ్గు రావచ్చు. ఇక దగ్గు మందుల రకాలు: దగ్గు తగ్గేందుకు వాడే సిరపులో మనము యాంటీటస్సిక్స్ అని అంటాము. వీటిలో ఒక మందు ఒక రకంగా పనిచేస్తుంది. 1 గొంతులో పనిచేసేటివి, 2 కఫం తోడేసేటివి, 3 దగ్గును అణచివేసేటివి, 4 మ్యూకోలైటిక్స్ అంట. ఇక కురుంత దగ్గు గురించి తెలుసుకుందాము. కురుంత దగ్గు అనేది ఇది చిన్నపిల్లల్లో శ్వాస మార్గాన్ని బంధించే చాలా క్రమిక రోగం. తెరలుగా దగ్గు వస్తుంది. బోర్డుటెల్లా పెటోసిస్ అనే సూక్ష్మక్రిమి వల్ల ఈ వ్యాధి వస్తుంది. ఇది ఏ వయసులో అయినా రావచ్చు, కానీ ఇది ఏడాదిలో పసిపిల్లలకు వస్తే బాగా ఉధృతంగా వస్తుంది. కురుంత దగ్గు వ్యాధి లక్షణాలు: ముందు జలుబు, జ్వరం వస్తాయి. 7-10 రోజుల దాకా జ్వరం రావచ్చు. పొడి దగ్గు, తుమ్ములు ఎక్కువ అవుతాయి. తెరలుగా దగ్గు వస్తుంది. దగ్గు వచ్చినప్పుడు మొహం ఎర్రబడుతుంది. నోరు తెరుచుకోవడం, నాలుక బయటపడడం, కనుగుడ్లు బయటికి పొడుచుకు రావడం లాంటి లక్షణం. కొన్నిసార్లు దగ్గినప్పుడు ముక్కుల నుంచి, చెవుల నుంచి రక్తం కూడా రావచ్చు. మరి కురుంత దగ్గు నిరోధక విధానం గురించి మనం తెలుసుకుందాము. 3-4 మాసాల వయసులో ఆరంభించి 1 మాసం వ్యవధిలో 3 ఇంజెక్షన్లు ఇవ్వాలి. ఈ రోగం రాకుండా ట్రిపుల్ యాంటిజెన్ను వాడాలి. టీపీటీ మనం దీన్ని అంటాము. డిఫ్టీరియా, టెటానస్ వ్యాక్సిన్లతో కలిపి 3 వ్యాక్సిన్ ట్రిపుల్ యాంటిజెన్ రూపంలో ఇస్తే రోగ నిరోధశక్తి బాగా ఏర్పడుతుంది. బిడ్డకు వ్యాధి సోకిన తర్వాత ఈ వ్యాక్సిన్ ఇచ్చి ప్రయోజనం లేదు. కురుంత దగ్గు రాగానే బాగా గాలి వచ్చే గదిలో బెడ్ రెస్ట్ ఇవ్వాలి. కురుంత దగ్గు తగ్గిన పిల్లలను దగ్గరికి రానివ్వకూడదు. కురుంత దగ్గు చికిత్స వైద్యుని సలహా మేరకు వాడవచ్చు. థ్యాంక్ యూ ఫర్